장 건강과 마이크로바이옴, 우리 몸을 지키는 비밀을 알아보세요. 안녕하세요. 오늘은 우리 몸의 장 건강과 관련된 중요한 이야기를 나눠보려고 합니다. 많은 분들이 이미 들어보셨을지 모르지만 우리의 건강을 좌우하는 데 있어 마이크로바이옴이라는 것이 큰 역할을 한다는 사실 알고 계셨나요? 이번 영상에서는 마이크로바이옴이 우리 몸에 왜 중요한지, 유해균이 장을 망가뜨리는 과정은 무엇인지, 그리고 장 건강을 지키기 위해 우리가 실천할 수 있는 방법들을 자세히 다뤄보겠습니다. 그럼 바로 시작해 볼게요. 마이크로바이옴이 중요한 이유. 우리의 장 속에는 약 30조 개 정도의 미생물이 살고 있습니다. 이 미생물들의 집합체를 마이크로바이옴이라고 부르는데요. 마이크로바이옴은 단순히 소화를 돕는 역할만 하는 게 아닙니다. 면역력 조절에 영향을 줍니다. 장 속 유익균은 우리 몸의 면역 체계를 조절하고 강화합니다. 실제로 면역세포의 약 70%가 장에 위치하고 있죠. 영양소 흡수에도 영향을 줍니다. 우리가 먹는 음식을 제대로 소화하고 필수 영양소를 흡수하도록 돕습니다. 뇌와의 연결 또한 중요합니다. 장은 제2의 뇌로 불릴 만큼 우리의 기분과 정신 건강에 큰 영향을 미칩니다. 마이크로바이옴은 세로토닌 같은 행복 호르몬의 생산을 돕기도 하죠. 염증 완화에도 도움을 줍니다. 장내 유익균은 염증을 억제하고 건강한 장벽을 유지하도록 돕습니다. 마이크로바이옴이 건강하면 몸 전체가 건강해지지만, 반대로 균형이 무너지면 몸 곳곳에서 다양한 문제가 발생할 수 있습니다. 유해균이 우리 몸을 망치는 방식에 대해 알아보겠습니다. 유해균이 늘어나게 되면 장내 균형이 깨지면서 다양한 건강 문제가 발생할 수 있습니다. 첫째, 염증 유발의 위험이 있습니다. 유해균이 과도하게 증가하면 장벽에 염증을 일으키고, 이를 통해 유해 물질들이 혈액으로 침투할 가능성이 높아집니다. 이를 장이 새는 증후군 리키껏 신드롬이라고 하죠. 둘째, 면역력 저하의 위험이 있습니다. 유해균은 면역 체계를 약화시켜 감염에 더 취약한 상태로 만듭니다. 셋째, 대사 장애의 위험이 있습니다. 유해균은 우리가 먹는 음식을 제대로 분해하지 못하게 만들고, 결과적으로 비만, 당뇨 같은 대사 질환으로 이어질 수 있습니다. 마지막으로 정신 건강에 악영향을 초래합니다. 유해균의 증가는 불안, 치매, 우울증 같은 정신 건강 문제를 일으키는 원인이기도 합니다. 실제로 많은 연구가 장내 환경과 뇌 건강의 관계를 증명하고 있습니다. 따라서 유해균이 늘어나지 않도록 예방하고 건강한 장내 환경을 유지하는 것이 중요합니다. 그럼 이제 장 건강을 어떻게 지키고 실천해야 할지 알아보겠습니다. 첫째, 균형 잡힌 식단입니다. 장 건강을 위해서는 식이섬유가 풍부한 음식과 유익균을 공급하는 발효 음식을 섭취해야 합니다. 예를 들어 채소, 과일, 견과류, 김치, 요거트 등이 있죠. 둘째, 프리바이오틱스와 프로바이오틱스의 섭취입니다. 프리바이오틱스는 유익균의 먹이가 되는 성분이고, 프로바이오틱스는 실제로 장에 유익한 균을 공급합니다. 두 가지를 함께 섭취하는 것이 가장 효과적입니다. 그리고 무엇보다 중요한 건 섭취 후 장까지 얼마나 많은 유익균이 살아서 장벽에 붙어서 번식하는지가 관건입니다. 시중에 많은 제품들이 있지만 이런 관점으로 구매하시면 좋을 것 같습니다. 셋째, 스트레스 관리입니다. 스트레스는 장 건강의 적입니다. 규칙적인 운동, 명상, 충분한 수면 등을 통해 스트레스를 관리하세요. 넷째, 가공식품 섭취를 줄이셔야 합니다. 설탕 등 인공 첨가물이 들어간 가공식품은 유해균을 증가시킬 수 있습니다. 다섯째, 수분 섭취입니다. 물을 충분히 마시는 것도
장의 움직임과 배변 활동을 원활히 하여 노폐물 배출을 도와줍니다. 여섯째, 운동하기입니다. 규칙적인 운동은 장 운동을 촉진하고 유익균의 생장을 도와줍니다. 일곱째, 항생제 복용 자제하기입니다. 항생제는 장내 유익균과 유해균을 모두 죽일 수 있으므로 꼭 필요할 때만 사용해야 합니다. 이러한 습관들을 꾸준히 지킨다면 장내 마이크로바이옴이 균형을 유지하면서 건강한 상태를 지속할 수 있습니다. 오늘은 장 건강과 마이크로바이옴의 중요성, 유해균이 우리 몸에 미치는 영향, 그리고 장 건강을 지키기 위한 방법에 대해 이야기 나눴습니다. 장은 우리의 전체 건강과 직결되는 중요한 기관입니다. 오늘 배운 내용을 실천해서 여러분의 건강을 지켜보세요. 구독과 좋아요 잊지 마시고 댓글로 여러분의 생각과 질문도 남겨주세요. 감사합니다. 좋은 하루 되세요. 굿럭.